আছে নি? হায় রে, ড্রাইভাররও খবর নাই। আর হি বেটায় আমারে পাগল করিলাইছে ফোন দিয়া। রুগীর অবস্থা খারাপ, গ্যাস লইতে কিতা অত সময় লাগে? না, না, ই ড্রাইভার দিয়া আমার চলতো নায়। আর ড্রাইভার আমার পাল্টানি লাগবো দেখিয়ার। হায় রে, ডাক্তার সাবর দেখি খবর নাই, ইবায় আমার রুগীর অবস্থা খারাপ, দেখি এগু ফোন দেই। এই দেখছো, রুগীর অবস্থা কিমান, হারছে বেটায় ফোন দিয়া, রুগীর অবস্থা কিমান বেশি খারাপ। Hello. Hello doctor sub, আপনে কই? আমার রুগীর অবস্থা তো বেশি খারাপ। জি না, জি না ভাইসাব, আমি আইছি 10টা মিনিট, আমি তো একটা জামো আটকি গেছি। আর আপনে আটিয়া আইরা না কিতা? আপনার অত সময় দেখি লাগে। না, না, আটিয়া কিওর আইতাম, আমার লগে আমার প্রাইভেট গাড়ি আছে। আপনে 10টা মিনিট আমার সময় দেউক্কা। না, ড্রাইভার সাবরে একটা ফোন দেওয়া লাগবো। হ্যালো, কিতা বা ড্রাইভার সাব, তুমার মন মন তুমি কিতা করতায়? আরে বা, রুগীর অবস্থা খারাপ, তুমি হলে গ্যাস লইয়া, অত সময় লাগে নি গ্যাস লইতে? আচ্ছা, তে হলেও আমি উবাত আছি রাস্তাত। কিতা বা driver sub, gas লইতে কিতা অত সময় লাগে নি? ইবায় রুগীর অবস্থা বেশি খারাপ। তুমার মতি গতি আমি কিচ্ছু বুঝলাম না। জি না, জি না, ও গ্যাসর লাইন একটু বেশি আছিল, বুঝছো নি? আর রাস্তাত যে জাম, আমার ক্ষমতা নাই। আচ্ছা, বুঝছি, আর মাতা লাগতো নায়। আচ্ছা, তে উঠি যাউক্কা, যাই গিয়া। আর রাস্তার জামে, বুঝছইন নি, আরো পারা যার না। বুঝছইন নি? জুত মতো আগে বউক্কা। ও, পুরা অইছে। অইছে নি? অইছে। তে আর আইউক্কা, আমরা যাইগি। হায় রে ড্রাইভার, কিতা চালাও? একটু টানিয়া যাও, রুগীর অবস্থা বেশি খারাপ। এই বেটায় ফোন দিয়া আছে। হ্যালো, হ্যালো, আমি গাড়ি 5টা মিনিট আইছি, আইছি। আয় রে ড্রাইভার, কিতা চালাও রে বা? তুরা টান মারো, কাট মারো না অনে। কিতা চালাও রে বা? রুগীর অবস্থা বেশি খারাপ। আর গাড়ি গানো কি জয় হাল গের গেরি, গের গেরি করে দেখি, বুঝলাম না। জি না, গাড়ি গানো ইয়ো, সকালে ওই যে গ্যাস লইছিলাম, গ্যাস লইতে বাম্পারো তুরা লাগি গেছিল, বুঝছো নি? ও গিয়া একটু গের গেরি ধরিলছে, নাটকও মনে হয় তুরা হোশ অই গেছে, বুঝছো নি? না, না, ড্রাইভার সাব, ইলা গাড়ি চালাইলে তো অইতো না, 10 টেকার গাড়ি আমার। আগে নিয়া নাটকও ঠিক করিও। এ ড্রাইভার সাব, উবো, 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 উবো। কিতা, ও গাড়ি, আইছে নি? গাড়ি। জি? ও বাড়ি। তে আচ্ছা, আপনে যাউক্কা গিয়া দেখউক্কা, না আমি আমার লাগবো লাগে। আমি গাড়ি এখন সাইড করি থই আই না কিতা? গাড়ি এখন তাক খেয়াল করি সাইড করি থইও। দেখো রে বা, আমার অত টেকার গাড়ি খান, আগলে পয়সা খাবাইও, ইয়ো খান নিবো গিয়া। না, না, ইখান আপনে চিন্তা করা লাগতো না, আপনে যাউক্কা, বুঝছো নি? আমিও গাড়ি থইয়ার সাইড করি। অনো থই দেই। ও থাকউক্কা গাড়ি। আসসালামু আলাইকুম ভাইসাব, আপনার রুগী কই? যে বাত লাগাইছইন আপনে। রুগীর অবস্থা কিবা একটু বেশি খারাপ। ওয়ালাইকুম সালাম। জি ও ডাক্তার সাব, আপনার অত সময় লাগলো নি আইতে, আমার রুগীর অবস্থা একটু বেশি খারাপ। আর মাতইন না, জাম, রাস্তা যে জাম, গাড়ি আগুয়াইবার উপায় নাই। আচ্ছা, আপনার রুগী কই কউক্কা? ও দেখউক্কা আমার রুগী। ও, রুগী তো বাক্কা সুস্থ দেখা যায় না কিতা? হে? রুগীর সমস্যা কিতা? কামড়ি, খালি কামড়ি দেরি গাইস কয়েকদিন থাকি। এমনে সারাদিন বালা, খালি লেদাত লাগলো, বে কইয়াছি। তো জাতর ফাতা পাইছি, কিন্তু কমে না। হামার না। হামার না। ই, আপনে বেড়া লাগাই দিছইন, ফাতা খাবার লাগি। আচ্ছা, আমি দেখিয়ার বিষয়টা। তো এমনে তো বাক্কা সুস্থ দেখা যায়, কিতা কইন ডাক্তার সাব? এমনে তো বালা দেখা যায়, বুঝিলিছি। পরীক্ষা লাগবো। জি, তে পরীক্ষা ওটা করিয়া দেখিলাউক্কা। বুঝছইন নি? রশি আমি লাগানি লাগবো না, বালা রশি আছে? জি না, জি না, রশি বালা আছে। না, রশি মশা থাকলে কউক্কা, আমার টাইন বালা রশি আছে। জি না, জি না, আমার রশি খুব বালা রশি। দেখি ওগু লাগাও তুমার লাড়িবায়। ই কিতা কইন ডাক্তার সাব, ইগু আমার লাড়িমুখা কিলা লাগাইতাম? ও না বা, তুমার না, ছাগলর লাড়িবায় ওগুতা লাগাও। ই ছাগলর লাড়িবায় ইগু লাগাই কিতা করতা? না, না, এক মুর আপনে লাড়িমুখা লাগাইবা, বাদে আমি হুঙ্গিয়া দেখমু গ্যাস উস আছে নি। আর বেশিরভাগ ছাগলর গ্যাস থাকি কামড়ি দে। ও, বুঝছইন না নি আপনে? তে এক মুর লাগাইয়া ধরউক্কা আপনে কুনুমন্তে, বুঝছইন নি? জি, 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 বুঝছি। ও ভাই, এক মুর যাউক্কা, আপনে ধরউক্কা লাগাইয়া। ও এমনে ছাগলর গাত লাগাইলে অইবো, করে দি এমনে তুরা লাগাইলে, বুঝছইন নি? আমি যেটা কইছিলাম অকটাউ। জি? আমি যেটা কইছিলাম অকটাউ। ইগুরে তো গ্যাসে খাইতে খাইতে আপনে ভিতর নাই করি ফালাই দিছে। টেকা লাগবো 1000। গ্যাস এমনে পানির লাখান নাই অইয়া যাইবো। অইছে, নিজর মাঝে আর কিছু কম রাখউক্কা। ই তুমি কিতা কইলা, ইগু তো বিয়াদবি। অখন টেকা 1500 লাগবো। আচ্ছা ডাক্তার সাব, 1000 দিমু এনে, ভুল অইগেছে। আমার চিকিৎসা আচ্ছা, দিলাউক্কা, তাইন ভুলে মারিছে, আপনে অত দুর্বল, একটু ভিটামিন সিটামিন খাইতা। ও ড্রাইভার সাব, গাড়ি কানো থইছো, ঠিক করি থইছো নি? জি অয়, গাড়ি সাইড করি থইছি, অউ অনো নিয়া। অউ তান বাড়ির পথর বায়দি আরাইয়া, বুঝছো নি? ও, পথো দিয়া আরাইছো, তল লাগছে না তো? জি না, তল লাগতো মানে, তান বাড়ির পথ ইখান যে বড়। লে। ধরো, ওগুলো জুত করি। ধরো কাইয়া। ও আগে দিয়ে আইও কাইয়া, আল্লাহ গো। ও, আমি আইছি। ও ধরুন যান। মা, ইটা ডিজিটাল ইঞ্জেকশন মনে হয়। না, ও, ডাক্তার সাব, ডিজিটাল ওটা না নি গো? ও, এগু চাইলে বুঝতাম না এগু দিয়া। ও না, ঠিক আছে, একটা ডিজিটাল পাইছি। দেখি ইঞ্জেকশনটা একটু দেখাইন না আমরারে। দেখরায় নি, ডিজিটাল ইঞ্জেকশন বার অইছে। আর ডাক্তার সাব, ঘড়িগুলো কোন দিন লইলা? ও, ঘড়িগু, ও, পরশু মাত্র শুরু হইছিলাম। ইটা তো ডাক্তার সাব, আপনে দেখি ব্যাগ একটা ফাল্টাই দিলা, অখন এগু বেটিন্তর লাগাইলা না কিতা? তুমি আমার ড্রাইভার অইয়া দেখি তুমি আমারে ইনসাল্ট করলায়। না, ইনসাল্ট না, ইয়ো কইয়ার, ব্যাগ একটা দেখি ফাল্টাইলা, এগু নয়া মনে হয় আনছো, না নি? ও, ও, ইটাও বিদেশি। তো দিলাউক্কা ঔষধ। ধরো, পড়ি যাস। কাম কর। ধরো, ডেইলি সকালে অগুন ডাট খাওয়ার আগে খাবাইও। জি, জি, আচ্ছা, ডাক্তার, ঠিক আছে। খাওয়ার আগে খাবাইতা বুঝলাম না, রাইত তো আর খাওয়ার আগে থাকে না। না, না, রাইতকুর আগু খাওয়ার বাদে খাওয়াইবা। ও সাদা, ও কোনটা? সাদাটা। ও সাদা একটা রাইতকু খাবাইন যান, বুঝছো নি? জি, খাইবার বাদে। আর ও লাল যে একটা, একটা সকালে খালি পেটো। নায় নি? টেকা দিলাউক্কা, আমি যাইগি, আমার লেট অই যার। ধরো ডাক্তার সাব, টেকা 100 কম দিছি। আর বাবা, 100 কম দিলাই যায়নি। হাট লইলাউক্কা তাইন গরিব মানুষ, বুঝছো নি? 100 তো কম দিছইন, এরপরেও বালা। হেদিন একজন দেখলাম 800 দি চিকিৎসা করিলা। ইয়াল্লা, ই কিতা করো তুমি? মানষর সামনে ইলা কইন না। আচ্ছা, তে আর আইউক্কা, ইতা উদা লাগাইয়া আইউক্কা। ইয়ো, লতিকসা লইলতাম নি? হ্যাঁ, কোনটা? ওই, ওই লতিকসা লইলাও আমার সামনে। ওই অকসা লইলাউক্কা, তো বাদ আমি আটাইয়া লই। আপনে অগুন আটাউক্কা। তো কিতা অইলো না অইলো? খাবাইয়া আমারে জানান যাই। গা, ড্রাইভার সাব, গাড়ি অন। তে আর যাইয়ার গিয়া, খাবাইয়া জানাইন যান, বুঝছো নি? তে যাউক্কা, আল্লাহ আল্লাহ, খেয়াল করি যাইবা। যাও, যাও।